一日結束，又再重新開始。乾掉了水，就要重新斟滿。你陪着我，能讓記憶穩固。放晴下雨，全部也都可愛。天地再生，就要靠這一切滋潤你心，為你提供安慰。旅途上遠，全用笑聲覆蓋，會重現這世間的色彩。注滿水，注滿水，注滿水，注滿愛。來自被水樽，你可以；來自被水樽，你可以。一起試，一起試，一起試。原來香港人平均每一日會丟棄528萬個膠樽咁多。其實你有冇諗過可以自備水樽呢？可以做啲嘢嘅，立即支持 Laneige 嘅水瓶座計劃。由今日起喺專門店購買任何產品，你都可以加30蚊換購一個限量版嘅環保水樽。得啦！而 Laneige 亦都會同時捐贈一個環保水樽俾香港嘅基層學童，將呢一份環保嘅精神延續俾下一代。